오늘도 하루 종일 쉴 틈 없이 우당탕탕탕. 여긴 어디? 오케이, 퇴근. 안녕하세요. 그 주소로 가세요. 어머니가 기다리고 계십니다. 잘 가요. 선생님 고생하셨습니다. 네, 일요일 하세요. 네. 우당탕탕 고생했네. 네, 고생하셨습니다. 안녕히 가세요. 고생했어. 윤지현 사장님 고생했니? 많이 잡았다. 안녕히 가세요. 안녕히 계세요. 네, 타임아웃 하세요. 아이고, 핑크 타임 많이 잡았다. 고생했어요. 다 챙겼어요? 고생하셨습니다. 잘 가. 네.